నాకున్న ఓపికతో నాకాడ ఉన్న ఫోన్తో అక్కడ ఒక్క మీడియా కూడా లేదు, ఒక్కటి కూడా లేదు మీడియా. నేను ఫోటోస్ ఏమైంది ఎందుకు వీడియో తీస్తానంటే ఈ వీడియో తీస్తే గవర్నమెంట్కైనా చేరుతుంది, ఎవరు చూడలేదు కదా సంఘటన, జనాలు కూడా చూస్తారు, మా గంగపుతులకు మధ్యకాలకి ఏదైనా సాయం జరుగుతుందని ఆ ఉద్దేశంతోనే తీశాను తప్ప ఆ వీడియో నేను క్యాష్ చేసుకోవాలని, నేను ఒక యూట్యూబర్గా నేను అది క్యాష్ చేసి దీని మీద డబ్బులు సంపాదించాలని నాకు ఎటువంటి దురాచన లేదు. ఒకవేళ ఆ వీడియో తీసి క్యాష్ చేసుకున్నాను అనుకుంటే ఆ వీడియో తీసింది 22 సెకండ్లు అండి. నేను గంట కూడా తీయగలను, లేదా 3 గంటల వీడియో కూడా తీయగలను, లైవ్ పెట్టి మొత్తం అంతా టెలికాస్ట్ చేసుకోగలను అన్ని వీడియోలు. కానీ నాది అది కాదు, కావాల్సినంత ఫుటేజ్